바른 예배 캠페인. 깨끗하고 단정한 옷을 입어요. 장난감을 멀리, 주변을 정리하고 바르게 앉아요. 하나님께 멋진 모습으로 예배드려요. 예수님의 꼬마들 다 모여라. 폴짝폴짝 랄랄라 신나는 예고 클럽 시작. 예수님의 꼬마들 준비됐나요? 오른발 들고 콩콩콩, 왼발 들고 쿵쿵쿵. Stand up. Stand up, Wave. wave, Shake. shake. 1, 2, 3, 4, jumping. Yeah. 하나, 둘, 셋, 넷. 오케이. 예수님의 꼬마들 다 모여라. 폴짝폴짝 랄랄라 신나는 예고 클럽 시작. 시작.
바다의 물고기와 바다의 물고기와 하늘의 새와 하늘의 새와 땅에 움직이는 모든 생물을 땅에 움직이는 모든 생물을 다스리라 하시니라. 다스리라 하시니라. 바다의 물고기와 바다의 물고기와 하늘의 새와 하늘의 새와 땅에 움직이는 모든 생물을 땅에 움직이는 모든 생물을 다스리라 하시니라. 다스리라 하시니라. 창세기 1장 28절. 아멘. 바다의 물고기와 바다의 물고기와 하늘의 새와 하늘의 새와 땅에 움직이는 모든 생물을 땅에 움직이는 모든 생물을 다스리라 하시니라. 다스리라 하시니라. 바다의 물고기와 바다의 물고기와 하늘의 새와 하늘의 새와 땅에 움직이는 모든 생물을 땅에 움직이는 모든 생물을 다스리라 하시니라. 다스리라 하시니라. 창세기 1장 28절. 아멘. 나의 기도 들으시는 나의 하나님 두 손 모아 정성껏 기도합니다. 나의 기도 들으시는 나의 하나님 두 손 모아 정성껏 기도합니다. 자연을 만드신 하나님을 찬양해요. 야하! 소풍은 너무 신나. 오늘 신나게 놀자, 짜로. 역시 바람의 신도 나를 환영하는군. 바람의 신이 누군데? 내가 좋아하는 만화에 나오는 신이야. 바람의 신이 지나가면 바람이 이렇게 쌩 하고 불어. 그렇구나. 비 올 것 같아. 즐거운 소풍날인데. 괜찮아, 걱정 마. 내가 비 안 오게 해달라고 구름의 신에게 기도해볼게. 구름의 신? 구름의 신도 그 만화에 나오는 신이야? 구름의 신은 비를 주룩주룩 내리게 할 수도 있고 비가 오지 않게 막을 수도 있어. 그래? 그럼 우리 같이 기도하자. 구름의 신님, 제발 비가 내리지 않게 해주세요. 도와줘요, 구름의 신. 짜루야, 펄랄라야. 구름의 신님이 대답했다. 아니야. 나는 구름의 신이 아니야. 이 세상에 구름의 신은 없어. 짜루가 본 건 그냥 지어낸 이야기일 뿐이야. 정말이야? 혹시 실망한 거야? 실망할 필요 없어. 나를 만드신 분은 구름의 신보다 100배, 1000배, 10,000배 대단한 분이시거든. 100배, 1000배, 10,000배요? 그게 누군데요? 바로 하나님이시지. 나를 만드신 분은 하나님이셔. 그리고 이 모든 자연도 다 하나님이 만드셨어.
그래서 꽃도 나무도 새들도 모두 하나님을 찬양한단다. 우와, 이걸 다 만드시다니 하나님 정말 멋지다. 짜루, 이 꽃 정말 예쁘지? 이것도 하나님이 만드신 거야. 그리고 하나님이 햇빛을 비춰주시고 비를 내려주셔서 이렇게 예쁘게 자란 거야. 하나님, 저도 꽃이랑 새들처럼 하나님을 찬양해요. 저도요. 그리고 하나님이 만드신 이 아름다운 자연을 절대 아프게 하지 않을게요. 소중하게 지켜줄게요. 내가 사랑하는 건 바람의 신도 구름의 신도 아닌 하나님이다. 자연을 만드신 하나님 최고! 자연을 소중하게 지켜줄 짜루도 최고! 짜루의 일기 끝! 친구들, 산으로 소풍을 간 짜루와 폴랄라가 굉장히 즐거워 보여요. 이때 어디선가 바람이 쉬 불자 짜루와 바람의 신이 자신들을 환영한다며 환호해요. 처음 든 바람의 신이 누구냐며 폴랄라가 물어요. 짜루는 자신이 좋아하는 만화에 나오는 신을 폴랄라에게 소개해 주었어요. 그런데 그때 갑자기 구름이 몰려오더니 곧바로 비가 쏟아질 것 같은 소리가 들리고 날씨가 되었어요. 폴랄라가 속상해하자 구름의 신에게 기도해 보겠다고 말해요. 구름의 신은 짜루가 좋아하는 만화에 나오는 신이었어요. 도와주세요, 구름신! 짜루가 큰 소리로 말하자 하늘에 있던 구름이 말을 걸었어요. 구름은 짜루에게 구름의 신은 세상에 없다고 말했어요. 구름은 이 세상을 만드시고 다스리는 진짜 자연의 주인을 소개했어요. 그분은 바로 모든 자연을 만드신 하나님이야. 이렇게 하나님이 만드신 꽃과 새, 나무들도 모두 하나님을 찬양한단다 라고 구름이 말했어요. 짜루와 폴랄라는 하나님이 만드신 것들을 하나씩 보기 시작했어요. 그리고 와, 우리 하나님 정말 멋지시다, 최고 하며 찬양하며 하나님께 감사했어요. 하나님이 만드신 자연을 바라보며 짜루와 폴랄라는 이 모든 것을 소중히 여기고 잘 지키겠다고 하나님과 약속했어요. 친구들, 밖에 나가보면 하늘, 구름, 또 나무들, 꽃, 지저귀는 새들 누가 만드셨을까요? 맞아요, 바로 하나님이세요. 하지만 어떤 사람들은 자연이 신이라고 믿고 자연을 섬기기도 해요. 바다의 신, 나무의 신, 해신 등 있다고 믿고 자연을 섬기고 거기에 막 소원을 빌기도 해요. 자연은 섬김의 대상이 아니에요. 신이 아니에요. 왜냐하면 자연은 하나님이 말씀으로 만드셨어요. 그래서 자연의 주인은 오직 하나님 한 분이세요. 우리는 하나님이 만드신 자연을 그러기에 보호하고 아끼고 또 소중히 여기며 잘 지켜야 될 대상이에요. 오직 온 세상을 지으신 하나님만을 우리는 높여드리며 찬양해야 돼요. 하나님이 주신 멋진 세상에서 달마다 하나님께 감사드리며 찬양하는 우리 친구들이 되기로 해요. 다 같이 두 손 모아 기도해요. 사랑하는 하나님, 아름다운 세상을 만들어 주셔서 감사합니다. 아름다운 세상을 만드신 하나님을 볼 때마다 우리는 하나님을 기억하며 감사하며 찬양하는 친구들이 될 수 있도록 도와주세요. 예수님의 이름으로 기도했습니다. 아멘. 친구들이 기다리던 짝짝 퀴즈 시간이에요. 알맞은 그림을 찾아볼까요? 이번에는 숨은 그림 찾기 시간이에요. 꼭꼭 숨어있는 5개의 물건을 찾아보세요.